พี่น้อง มาติดตามเมียหลวง เมียหลวงกับสาวโรงงาน ผู้เป็นข่าวดัง 77 ล้านวิว พี่น้องเอ๋ย ชีวิตเปลี่ยนแปลงในจักหน่อยดิ ที่ว่าเมียไปถ่ายคลิปสาวโรงงาน นอนมีอะไรทำไมกับผัว ถอดเสื้อถอดผ้าล่อนจ้อนไปออกรายการโหนกระแสนั่นนะพี่น้องเอ๋ย เมียก็บ่ยอม สิฟ้องสู้ฟ้องให้ถึงที่สุด แต่น้องผู้ถูกถ่ายคลิปก็บ่ยอม สิฟ้องเมียหลวงฐานถ่ายรูปเฮาโป๊เปลือยอนาจารไปลงสาธารณะ ลงโซเชียล ทำให้ชีวิตพัง เสียอนาคต พะนะว่า ต่างคนต่างบ่ยอมกัน ผู้นั้นก็สิฟ้อง ผู้นี้ก็สิฟ้อง พี่น้องเอ๋ย ได้ยินข่าวว่าน้องสาวโรงงานนั่นไปฟ้องเรียบร้อยแล้ว ไม่คุย จะฟ้องอย่างเดียว ว่าซั่นว่านะ แล้วน้องแบมเมียหลวงนี่ไปฟ้องหรือยังนอ อันนี้ก็ว่าสิฟ้องคือกัน พี่น้องเอ๋ย ต่างคนต่างจะฟ้องกันว่าต่อไป พี่น้องเอ๋ย บัดนี้ก็บ่รู้ว่าศาลสิว่าจั่งใด เฮาก็มาติดตามตอนต่อไป แต่ที่แน่ๆ งานเข้าทั้งสองฝั่ง เมียหลวงก็งานโฆษณาเข้า งานแบรนด์นั่นแบรนด์นี่เข้าแตกโคบๆ เด้ ทั้งเมียหลวงก็ได้ โดยเฉพาะกระติกอันฝาเขียวๆ นั่นนะ โอ้ย อันโฆษณากระติกก็สิได้โฆษณาพี่น้อง สินค้าหลายโตอยู่ ส่วนน้องสาวโรงงาน เปิดเผย เปิดหน้าเปิดตาออกมาเว้าแล้ว น้องปุ้ย ลาวก็ขอโอกาสสังคมพี่น้องเอ๋ย บัดนี้ก็มีคนให้โอกาสลาวดี เป็นนายห้างค่ายมายมิวสิก ค่ายมายมิวสิกเนี่ย สิให้น้องไปอัดเพลง ยินดีต้อนรับน้องปุ้ยเข้าสู่มายมิวสิก สิให้ออกอัลบั้มเพลงพี่น้องเอ๋ย โอ้ มาถ้าฟังว่าสิปังบ่ดัง สิดังบ่ดัง สิปังบ่ปัง พี่น้องเอ๋ย สังคมให้โอกาส สังคมให้โอกาส เพราะว่าลาวก็เสียอนาคตพอสมหวนสมควรเนาะ อายที่ทำงานลาออกทันที อายญาติพี่น้อง อายเพื่อนๆ อายลูกอายเต้า มีลูกตั้งสี่คนพุ้นเด้พี่น้องเอ๋ย บัดนี้นี่ทางปีชา ปัดภัย เจ้าพ่อเพลงอินดี้ ลาวก็เลยมาเขียนโพสต์ว่า อะไรขาวๆ อะไรขาวๆ สาวๆ ขอแค่มีกระแส จับมาเป็นศิลปินหมด ไม่ได้แอนตี้การให้โอกาสคน แต่รู้สึกว่าวงการนี้มันตกต่ำลงทุกวัน เพราะคนให้โอกาสคน พอแค่เรื่องผลประโยชน์ แต่ไม่ได้คิดสนใจว่ากำลังสร้างค่านิยมอะไรให้สังคม พะนะว่านั่นน่ะ ผู้ใดมีกระแสแน่แล้ว พากันผลักดันให้เฮ็ดนั่นเฮ็ดนี่ บ่ได้แอนตี้กันให้โอกาสเด้ แต่มองว่าสังคมมันตกต่ำลง พะนะว่านั่นน่ะ แทนที่สิให้โอกาสคนที่มีผลงานดีๆ เลิศ จั่งนี้นะ ให้โอกาสคนที่ อันนี้ความคิดของอาจารย์ปีชา ปัดภัยเนาะ หลายคนหลายคิดพี่น้อง หลายคนหลายปากหลายดากหลายฮูกี่ มีความเว้าต่างกัน บางคนก็อยากให้โอกาส บางคนก็บอกว่าคือให้โอกาสกับคนแบบนี้ จักสิว่าจั่งใด ซุมเจ้าก็ตัดสินเอาพี่น้องเอ๋ย นั่นละ นั่นละ แต่ที่แน่ๆ มารอติดตามผลงานของน้องแบมเมียหลวง จะได้เป็นพรีเซนเตอร์สินค้าหลายตัว ส่วนน้องปุ้ย สาวโรงงานก็จะได้ไปเป็นสาวนักร้อง บัดนี้พี่น้องเอ๋ย ติดตามตอนต่อไปเด้อ ส่วนผู้บ่าวบอน ผู้บ่าวบอน ผู้บ่าวโรงงานรูปหล่อ ตอนนี้ก็เนี่ยหอมพอสมควรนี่ สาวๆ นี่ โอ้ย กรี๊ดๆ กราดๆ เพราะเป็นตาหน่ายพี่น้องเอ๋ย ลาวก็ออกมายอมรับอยู่ว่าลาวน่ะ บอกว่าผู้หญิง บอกสาวโรงงานเขาว่าโสดอีหลี ผมบอกว่าผมโสด เพราะผมก็ว่าผมโสดอีหลี ผมปากันกับเมียแล้ว แต่ทะเบียนบ่ได้หย่าซื่อๆ พะนะว่านั่นน่ะ ลาวก็ยอมรับอยู่ ยอมรับผิดอยู่ ผู้บ่าวบอนก็ได้พี่น้อง สาวโรงงานก็บอกว่าเขาน่ะมาตั๋วอีสันว่าเขาโสด อีสันก็คบกันมาเดือนหนึ่ง มื้อนั้นก็เลยเข้าไปหามื้อแรก ก็เลยจัดการจ๊ะบึมบึยกันซ้ำ เขาก็เลยมาถ่ายคลิปซ้ำ เมาอีกต่างหาก บัดนี้บ่รู้ขี้รู้ตดว่าซั่นว่า เขาถ่ายคลิปก็บ่รู้ว่าเขาถ่ายคลิป นึกว่าเพี้ยนมาหยอกว่าซั่นว่านั่นน่ะ บัดนี้ซ่างเมาจั่งรู้ว่า โอ้ย เจ้าของกลายเป็นจำเลยสังคม แล้วก็ถูกโซเชียลกระหน่ำเป็นตาหน่ายพี่น้องเอ๋ย เอาติดตามตอนต่อไปสิเป็นจั่งใด เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ